ข่าวดีสุดๆ พ่อภูศรีวิไลจะพาน้องธิดาลาวเข้ากราบพ่อครูดาวบ้านดอน เพื่อเอาเป็นลูกเป็นหลานสืบสานเพลงของแม่ฮันนี่ต่อไป ขนหัวลุกได้ฟังแล้ว สบายดีทุกๆท่านที่เคารพและนับถือ มาพบมาพ้อกันตอนเช้าของวันพุธ เป็นวันที่อากาศที่สดใสที่สุด ปลอดฝน ท่านผู้ชม พายุเข้ามาเป็นลูกที่สาม ซึ่งมันจะเป็นลูกสุดท้ายที่กรมอุตุนิยมแจ้งข่าวมา มันเข้า 2 วันด้วยกัน ตกมาวันนี้เป็นวันที่สาม คือแดดส่องตั้งแต่เช้า ถึงว่ามื้อคืนนี้มันจะมีฝนโปรยปรายแหน่จักหน่อยหนึ่ง ตื่นขึ้นมาก็เห็นลานบ้านเปียกชุ่ม แต่เจเบาลาวมองว่าอาจจะบ่แม่นฝน มันน่าจะเป็นหมอก เพราะช่วงนี้เป็นฮอยต่อระหว่างฤดูฝนเข้าสู่ฤดูหนาวนั่นเอง ท่านผู้ชม เป็นวันที่ดี และก็มีข่าวดีเกี่ยวกับศิลปินที่พ่อๆแม่ๆกำลังติดตามอยู่ นั่นก็คือน้องธิดาลาวศรีวิไล สาวน้อยจากเมืองสะหวันนะเขต มีเรื่องราวข้อมูลข่าวสารกันมาเป็นทอดๆ มื้อคืนนี้เจเบาลาวก็เฮ็ดคลิปหนึ่งไปแล้ว สตัน ที่ผ่านมาเฮาได้ยินแต่ว่าได้สามเพลงก่อนว่าซั่น โอ้ย พ่อดาวบ้านดอนจัดให้ห้าเพลงรวดเดียวเลย ในเดือนนี้จะต้องได้เฮ็ดแล้วสามเพลง และต้นเดือนหน้าต้องให้มันแล้วอีกสองเพลง เป็นทั้งหมดห้าเพลงภายในเบื้องต้น ในเมื่อเห็นความตั้งอกตั้งใจของทั้งพ่อครูดาวบ้านดอน ทั้งพ่อภูศรีวิไลก็บ่รอช้า บันทึกเสียงสามเสียงเพลงนี้จบสิ้นปุ๊บ วันที่ 27 จะพาน้องธิดาลาว ยกขันห้ายกขันเข้าไปขอ กราบ เป็นลูกเป็นหลานเทิงที่เทิงบ้าน ท่านผู้ชม FC แฟนคลับ ขนหัวลุกเลย หูย เรื่องราวข้อมูลข่าวสารดีๆ แบบนี้ข้อยจะบ่พลาดแน่นอน และก็บ่ยอมรับฟัง บ่ยอมรับรู้เพียงคนเดียว ข้อยจะเอามานำเสนอ ให้ทุกคนรู้จักหมดทั้งสองฝั่งของ และก็รวมทั้งอยู่เมกา เบลเยียม เยอรมัน ฝรั่งเหล่านี้เป็นต้น เดี๋ยวขอไปอ่านก่อน 10 ชั่วโมงที่ผ่านมา บ่าวภูศรีวิไลโพสต์ว่าจั่งใด วันที่ 27 ตุลาคมนี้ น้องธิดาลาวยกขันเข้ากราบพ่อดาวบ้านดอน เป็นหลานน้อยในการสืบสานงานเพลงแม่ฮันนี่ศรีอีสาน และกราบขอขมาในการนำเพลงแม่มาเป็นมาสเตอร์ใหม่ พร้อมขอพรแม่ฮันนี่ศรีอีสาน ก่อนปล่อยเพลงที่บ้านเมย อำเภอกมลาไสย จังหวัดกาฬสินธุ์ โอ้ ในวันเดียวกันเลยบ่ สาวนาผวาฮัก เพลงเด้อนี่เด้อ ฝันรักฝันร้าย วอนพี่มีรักเดียว ขอแล้วบ่แต่ง สาวกาฬสินธุ์สิ้นหวัง ท่านผู้ชม FC แฟนคลับ นี่คือชื่อเพลงห้าเพลงในเบื้องต้น ที่น้องธิดาลาวจะเข้าห้องอัดบันทึกเสียง เจเบาลาวก็บ่ฮู้ว่าทั้งพ่อดาวบ้านดอนอยู่กาฬสินธุ์คือกันกับแม่ฮันนี่บ่ อาจจะเป็นไปได้ เป็นไปได้ ต้องเป็นคนจังหวัดเดียวกัน จึงเจอ จึงพบ จึงพ้อกัน จึงเอามาปลุกมาปั้นมาแต่ง ท่านผู้ชม FC แฟนคลับ ในวันที่ 27 นี้มีสองภารกิจใหญ่ๆ ของน้องธิดาลาว อันที่หนึ่งไปกราบพ่อดาวบ้านดอน อันที่สองจะไปกราบขอขมาลาโทษเนาะ จากแม่ฮันนี่ ท่านผู้ชม FC แฟนคลับ มาเบิ่งว่าวันที่ 27 ตอนไปกราบพ่อดาวบ้านดอน หรือตอนไปกราบแม่ฮันนี่ จะมีปรากฏการณ์อิหยังเกิดขึ้นหรือบ่ จะมีเรื่องราวขนหัวลุก ขนหัวพอง เฮ็ดให้พวกเฮาสยองขวัญคือมื้อไปกราบแม่ฮันนี่มื้อนั่นหรือบ่ ท่านผู้ชม FC แฟนคลับ ต้องจับตาเบิ่งให้มันดีก็แล้วกัน อย่าสู่ให้พลาดสายตาก็แล้วกัน ท่านผู้ชม FC แฟนคลับ มันจะมีเรื่องราวปาฏิหาริย์เกิดขึ้นมาติดๆ มันเกิดมาครั้งหนึ่งแล้ว มันต้องมีครั้งที่สอง ครั้งที่สาม ถ้ามีครั้งที่สอง มีครั้งที่สาม เฮ็ดให้เฮามั่นใจได้เลยว่า FC แฟนคลับน้องธิดาลาว ก็คือแม่ฮันนี่เพิ่นรับรู้ 100 เปอร์เซ็นต์ เฮามาติดตามเบิ่งเด้อ เดี๋ยวเบิ่งบัดเนี่ย ข้อมูลข่าวสารตัวนี้เล็ดลอดออกมา ท่านผู้ชม FC แฟนคลับ ข้อยมาเตะสะดุดตาในรูปภาพภาพนี้ พวกเจ้าสังเกตหน้าตาแล้วคล้ายคือบ่ ก็หากคล้ายคือ รูปร่างก็จ่อยผอมคือกัน แต่สิ่งที่คล้ายคือพวกเจ้าเบิ่งมือนี่ดู ช่วยกันเบิ่งมือช่วยข้อยแหน่ นี่นะ มือน้องธิดาลาวกับมือแม่ฮันนี่ จับมือแบบนี้คือกัน แต่ต่างเบื้อง เปลี่ยนเบื้องกันเนาะ ทั้งแม่ฮันนี่จะเอามือขวาจับมือซ้าย ทั้งน้องธิดาลาวจะเอามือซ้ายจับปลายมือขวา เบิ่งแหมทุกคนเอ่ย โอ้โหย มันบังเอิญเกินไปบ่ มายืนถ่ายรูปเฮียงกัน ท่านผู้ชม FC แฟนคลับ ขนหัวลุกละติ บาดนี้เห็นแบบนี้นะ เอ้า จั่งใดก็อย่าเนาะ น้องธิดาลาวก็คือน้องธิดาลาวหั่นแหละ แม่ฮันนี่ก็คือแม่ฮันนี่ แต่ว่าบังเอิญ บังเอิญเนาะ คนเฮามันอาจจะคือจะเหมือนกันได้ การโยกย้ายส่ายส่วยร่างกาย เวลาฮ้องของฮ้องเพลง สำเนียงเสียงฮ้องอาจจะเหมือนอาจจะคือกันได้ คนอยู่ในบนโลกนี้ มันจึงเฮ็ดให้น้องธิดาลาวนี่ไปเตะตาเตะใจพ่อดาวบ้านดอน ก็เลยมอบเพลงนี้ให้ซะ บ่มอบเพลงนี้ มอบเพลงของแม่ฮันนี่ให้น้องธิดาลาวซะ ว่าซั่นเด้ เป็นความโชคดีของเด็กหญิงสาวลาวคนนี้ก็แล้วกัน เดี๋ยวมาอ่านความคิดความเห็น FC แฟนคลับ จะคิดแนวใดต่อกับเหตุการณ์ครั้งนี้ คนนี้บอกว่า กะแม่นละ แม่ฮันนี่กับชาติมาเกิด ความเชื่อไผมันนะ ตัวแทนฮันนี่เลย ว่าซั่นเด้ เสียงดี ติดตามตลอด ขออภัย ชอบทุกเพลงที่น้องฮ้องค่ะ ขอให้น้องถึงฝั่งฝันนะคะ ยอดเยี่ยมมากเลย หน้าคล้ายๆ กันนะลูก แม้แต่แววตาก็เหมือนกัน ว่าซั่นเด้ โอ้ย ขนลุก หน้าตาแม่ฮันนี่เลยครับ ว่าซั่นเด้ คนนี้บอกว่าขอให้ดังเหมือนแม่ฮันนี่นะลูก ติดตามเป็นกำลังใจให้หนูทุกวันนะคะ หน้าเหมือนกันมากครับ ติดตามอีหล่า ขอให้ดังให้รวย ว่าซั่นเด้ คนนี้บอกว่าหน้าตาเหมือนแม่ฮันนี่ เสียงก็เหมือน ว่าซั่น อันนี้ความคิดความอ่านของส่วนบุคคลเด้อ ดีใจนำอีหล่าเด้อ ว่าซั่น ขอให้ปังๆ ดังๆ เด้อลูก สุดยอดเลยลูก อันนี้คนลาวทั้งนั้น มาเป็นคอมเมนต์สุดท้ายก็แล้วกัน เป็นอะไรที่ปลื้มปีติยินดีกับน้องธิดาลาวเป็นอย่างมากครับ นับว่าเป็นบุญเป็นวาสนาที่ได้สร้างสมบุญกุศลมาแต่ชาติปางไหนไหน ว่าซั่นเด้ จึงมีเหตุปัจจัยได้มาพบเจอแต่สิ่งดีๆ ครับ ท่านผู้ชม FC แฟนคลับ อันนี้ความคิดความอ่านของพ่อๆ แม่ๆ น้องธิดาลาว ต่างคนก็ต่างเว้าเป็นเสียงเดียวกันว่าโชคดีแล้ว น่าจะเฮ็ดบุญร่วมกัน จึงได้มาพบมาพ้อสิ่งดีๆ แบบนี้ร่วมกับพ่อดาวบ้านดอน พ่อภูแม่เพิ่ง และกะแม่ฮันนี่ สีอีสาน สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี